短短春衫胜娟秀，聊胜花里看烟柳，佳人才子良宵夜。忙煞了我李金玲呀，这里里外外，上上下下。哈哈哈哈哈！八字一人苦愁眉。丫鬟，小厮们，妈妈。二公子，我想取梳妆，可好？ 回禀妈妈，都已准备好了。 都已准备好了。玉衣金凤仪装整，梅香柳眉为喜喜迎啊。洞房另开金空腔，就等那妈妈点头应一声，应一声，真的。恭喜贺喜哦！ 贵客多来了，凤喜姑娘，快快迎接。 良夜良缘须赶早，美人美酒老相好。 喜事芳草连天坠，盛世杨花尽人忙。 告诉我，你叫什么名字？ 前妻卞玉京。 当真是玉京仙子哦。 前妻开白门。 哦，你个乖乖，当真是白门柳生。 奴家是真托娘哎。 不妥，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 实在是不妥。 啥？有什么不妥的？ 搿么啥，专门托汉就是不妥。 呸呸呸呸！我不偷汉，你来吃的这么胖啊？不陪你们了，我要接新娘子去啦。 今日小女梳妆，按园中规矩，不行拜堂，就吃喜酒吧。 有请侯公子。 有请香君。 妙啊！看，香君来了。小事情，小生倒有公算一笔。 哦。 就以赠香具，用为顶门之物。 哦。 嗨，我来看也。 看你怎么样，只配脱靴。 我说你还是继承香君吧。 好，侯公子的事，香君同意。 家道朱楼一径斜，王孙初遇富贫差。清气尽是心易事，不及东风桃李花。 嗨，我们都是进士，就不及桃李花了。 大娘，香君姓李，公子爱屋及乌，甚动此心也。 香君，好说好诗， 收下吧。 师父。 师父来了。 哈哈哈哈哈！师父来向你们贺喜呀！是那师生相依杜丽娘，君是那不离不弃梦美人。 牡丹亭上三生路，可惜归来难回首。 岂与你并肩走，同甘共苦走到头。 湘君。万里江山任半壁，死生起伏却自由。我与君子同心计，提起朝堂。泪如泪，泪如泪。这是金印呀。迷离灯火似春秋， 曲终人散二更后。共舞的金杯手。 重重金章香熏透。 杨文骢，杨老爷到。杨老爷，你来了。杨老驾到，有失远迎。哦，老夫亦有迟到之嫌矣，趁此喜宴乍散，新房将开，道一声恭喜贺喜。杨老爷，请上座。谢座。若非杨老作法，朝中岂有今日？公子，湘君结对佳人，天缘作合，天意含义也。妈妈，妈妈，这是？哎呀，湘君啊，杨老爷这个大媒人，前天为湘君备了佳衣首饰，今日么，又添妆来了。你当作自己人来，自己呀，为了张林。登门来探望。杨老爷，你虽是马督府之亲，至慈至孝，也非宽宥，为何亲至近前，来电烟花之客？在奴家受之有愧，在老爷失之无名呀。今日恭请老爷言明，以便图报。 哦，是啊，我与杨兄萍水相交，这成亲太后也就不便。 哦，既蒙问起，小弟只得实告了。小弟实是受袁元海之托。 元海？莫非是做过光禄的袁大人？ 袁大人？ 他为何这般周全？ 不顾岳老足下之意，害羞啊。他劝你做诗才俊看文章，毛笔泼墨踏浪，秦淮芳草巧相遇，佳人才子得一旁。 杨兄，前日你为我们张林救星，相赠的二百余金，难道？ 是啊，就是那袁元海来相赠，就是他一番才华十分忙。 慢！袁大人原是我年伯，别去为人却志已久。此番无功用情，令人不解。 袁兄有一段苦衷，欲白于足下。 苦衷？ 哎，兄，袁老本为湖北宗人，为救东林，扎头为党，为言一败，东林范氏之事可罪，福在子孙有声，昌龄公爵无所不用其极。袁老每日向天大哭哟，同类相残，非后生不能救我。 人非圣贤，孰能无过？明日见诸生，小声说扬，即见分晓。 官人，官人此言是无道理。那袁大人曲阜权势，廉耻丧尽，妇人女子无不唾骂，他人唾之，公子救之，这是此何等也？你想袁太荒唐，要为奸当脱罪呀，可知舆论是地久，虚妄旁人是短长。香君，不要。金钗布衣又何妨？安贫乐道岂无光？不是财物是分那苦。 香君。 方伴君的平心静气，细思啊。 哎呀呀呀呀呀呀呀！这香君的气性也太高了。 小生不才，香君怎奈后生未有也。杨兄，平康里能把名节讲，贵胜我读书名利在学堂。他分得清知何知，我辩不了忠奸青黄。银河记非凡场，从何起？你我须深讲，叫声杨兄你是谁？这张脸还清，愿别归朝这一场。 这么好的东西，丢弃一地，可惜呀，可惜。 妈妈。 哎，兄，既然如此，告辞。 杨老爷， 杨老爷，杨老爷，走好啊！ 小相何去将懦弱，问道真身又杀人。快快开门！ 怎么完了？哪个敲门？哎，原来是杨老爷，天色已晚，晚来也有。 不说闲话，后生在哪里？ 香君今日刚学了一首新曲，正在楼上听他。 哦，仁兄。 杨兄何事匆匆到此？ 仁兄还不知，有大事寻你了。 有何事如此惊慌？ 仁兄，还记得2月前永元山托你之事么？做2月鬼谷挑战事，金陵城乱作一团无稽事。 家翁与他有私生意，我就是一封开做诗。 仁兄，公在神机，无非是 此话怎讲？ 今日早办一个事，还大臣不你心没经济。那马是一， 马是怎样？ 一人下令捉拿你。仁兄哪里去？主公此言无必报，那下令之罪，正好趁此忙一计。 香君年少忒高丽，未知权贵，不起。 事到如今反悔迟，愿走天涯莫辞你。 是啊，事不宜迟，赶紧逃走。 颜面何及真理母女？ 新婚燕尔，如何是好？ 官人，你平素豪杰自居，今日却犹豫迟疑。大丈夫不做女儿态，及早转世且高飞。 到哪里去呀？中原故土一梦成，生死为命是双亲。我是愿尽穷途苦天涯何处可安身？我倒有个算计。 请讲。 巢湖史可法大人是令尊门生，昨日议事，独他一人为兄分辩，何不随他到外，暂避一时？ 史公真人仗义，倒好，但不知史公寓所何处？ 问他来金陵公馆，暂避隐约。 哦，如此，即刻启程吧。快走！官人！离合悲欢本一生，那行兵来到，先行一步吧。 但见西风吹太极，稍等一刻无人肯。湘君，人生聚散事难论，究竟曲终未尝闻。莫摘花枝眠不安，来招风雨。 天上重逢差月老，人间道友错花心。奉老爷之命，昂首李湘君，只得快走。这酒园中，他母女二人，是他随时相救。 老夫来了。两边金佩箫，八面玲珑钩。 杨老爷。 诸位随我来吧。来迟一时，快快叫门。 开门！哪个叫门？ 呀，张龙虎豹，什么叫唤？杨老爷，你中状元了？ 咚，快请贞娘出来。 哦，妈妈快来，妈妈快来！杨老爷到门。 真的？ 杨老爷，这是？ 哦，哈哈哈哈哈！真的，文聪特来道喜。 道喜？道什么喜？ 有个大老官要来娶你令爱哟。你看这彩轿青衣门外催，三百花缨红绣鞋。 是哪家来娶？怎不早说？ 灯笼上写道中堂氏。 是个老大人要自己娶。 非也，是找我爹娘大人。 爹家亲事早已为断，怎么又来纠缠？去去去，我要关门了。 不要关，让我进去说。你们下去等哎。哭成一片。 你还不知吗？那位爹娘要来强娶。 又是哪个以势压人的爹娘？ 杨老爷一向疼爱我母女，为何下此毒手？ 不关我事，谁叫马大人听说你拒绝爹娘，勃然大怒，便令田夫强娶，我怕你受气，特来护你。 杨老爷，恳求老爷慎重究竟，慎重究竟。杨老爷， 依我看呐，这300彩礼也不算吃亏，香君嫁个少妇也不算失数。再说，你们有多大的本事，敌得过那良家势力？ 杨老爷说得有理。哦，他不过，趁早收拾下楼吧。 妈妈，你是哪里话来？ 宝儿，快叫丫鬟们上楼来给香君梳妆。 妈妈， 香君，香君。 香君。 当初，媒是杨老做，婚是妈妈做主，盈门宾客都是见证。这顶门之算，你们忘了不成？佩服，佩服！当初乞怜进京，有才一线，后生值了。 杨老爷，赶紧下楼上轿，还要上船呐！ 即刻下楼，即刻下楼！ 事到如今，由不得他了。杨老爷，寿礼我们收下了，那大家帮他梳头穿衣。湘君，湘君， 湘君， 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 湘君。湘君， 湘君，我儿醒醒，我儿醒醒。竟把花容碰碎了。宝儿， 妈妈， 扶起湘君，且到卧房安歇吧。 哎。 血溅丝纱，好个壮烈！ 等一等。 夜已三更，况且银子，不打发上轿，我们上楼拿人，上楼拿人，上楼拿人。 来了，来了。无奈何，想个权宜之计。 什么权宜之计？ 这里抄家从良也是好事。湘君既无造化，你倒替她相认去吧。 这断不能。 真的。 一死一伤，叫我如何舍得？ 可是明朝拿人，看你舍得舍不得。 也罢，叫湘君守着楼，我去走一遭。不好，不好，只怕有人认得。 我说你是湘君，还有谁能辨别？ 既是这等，少不得有种心人了。 快点下楼，快点下楼！ 来了，来了。 香君啊，好好将息，我替你去了。下楼，下楼，三更夜，红灯，红灯，满路飞。天桥，天桥，天桥去，不知不知何时归。 好，好，好，新人下楼了，请上轿。 上轿，上轿。 杨老爷。 哎。 老相，你好狠心。 上轿，上轿。想当初，寇朗在世。 也曾经一段诗书俱精浓，故虽无名看却通。也曾经一字几遍官人啊，道一独半才情古人中。也曾经来这金山爱国事，这剑影上心头。可恨田家不破营门，硬来强亲，我又怎肯败父后郎？再可怜妈妈替奴当差，飘然进去。妈妈。妈妈啊，啊，相依为命许多年，谁知道亡我杀死送人去楼空，不明是非与那石榴裙里风摇动。谁不是认得红楼水面斜，一行水流带寒鸦。湘君。 银针相伴假尘缘，风雪经冬此处。 哦，坤生老也来了。 是杨老啊，针裂从良，湘君独自，放心不下呀。 湘君不肯下楼，我们一同上去吧。 好。 湘君犹有平生，困在灶台，不必唤他了。这把扇儿怎么有许多红点？ 湘君拒婚时面血溅污。几点血痕，十分红艳。不免天色之意，点缀起来。哎呀，只是没有绿色怎好？ 待我采摘门草，扭曲线枝，权作颜色吧。 甚好，甚好。一分芳草绿，花见美人红。 妙，妙，妙！点睛妙笔成诗道，绿叶红花成一道。既从杨公笔下传，好比那，好比那，好比那昆山墙边人要水母草。你三句不离本行也。这扇就叫桃花扇。 桃花扇。 杨老爷，苏师傅，你们都来了。啊，奴家得罪。 湘君，下官有画扇一把，奉承。这不是奴家的旧扇吗？血迹斑斑，看他怎的。 湘君啊，杨老扇头妙串，怎不鉴赏？桃花，桃花不灭，扇底飘零，多谢杨老替奴写。沈老，当拜托你寻着后生，将这宋案寄去，免得湘君一番冤枉。 是是是，我一向留心刑法，知他罪成事功，自坏半载，自坏来人又到扬州，竟又同高祖斌堂过去了。啊，我不日回乡，顺便找寻，但须得湘君一书才好。 我的千愁万苦，就在此扇，就把扇儿寄去吧。 这封家书倒也新鲜。 师父，拜托了。春江，走吧。 是。快走在杨柳根。 二公子在此稍歇，在下去寻觅一处所。 你早去早回。 好。 丝鸾早飘荡， 相逢却故人。 困那人，好似书困身；那妇人，也好似贞丽妈妈，待我试叫一声，困生兄。 何人唤我？ 果然是苏师傅。 原来是侯相公。正要去寻你，不料在此地相遇，真是谢天谢地。过来，实在是为求人。 公子呀，果然是贞娘，贞娘，你何故到此？ 我正要去寻你，不意落水，为张雷所救。 喜哉。湘君又为何不同来？湘君，她在哪里呀？ 哎，公子，一言难尽。 怎么？ 长话短说。侯公子，自你走后，湘君受惊，不肯下楼。爹娘逼婚，死死不从，以头磕地。 怎么，她撞死了？ 所幸未伤及性命。 后来呢？ 为报湘君，赠你铁甲。 怎么，贞娘你铁甲到田府？ 甲到田家，受尽凌辱，生不如死。 贞娘。 大夫人心狠，赶我出门，转嫁船上那位军爷。 鲲生兄，你又何故到此？ 我受湘君之托，带书与你。 湘君有书信与我，信在哪里？信在哪里？ 哎，公子。飞雪死生阴关不自已。湘君啊！这不是薛涛见自焚，这是那乱世情怀儿女魂。 还不曾问侯相公因何南来？我是去求谁告急亡我，不料他匹夫无谋，被许定国转至水州刺杀了。小生只得卖走黄鹤，顺流东下。你看这大路上，乱军四处，叫我有何面目再见四姑娘？此回幸得桃花船，定会金陵找到湘君，再作主意。怎样？你呢？想起救援之时，一家人都是，如今相逢，只少一个湘君，湘君母船在水域，前路茫茫少一人，想起张仲桥娘女，我又痛彻泪转睛。救援之美出家去，眼光此生独认断老兵。真的，快回来，上船了！老兵唤我，我要上船去了。 如此我们三人就此别过了。公子，悠悠萍水客乡旧。鼓楼深锁无疑地，伤痛而今重又起。满道无声无定着，黄河畔有个思念你的人。我和你是生本一空，踏遍金陵，踏遍金陵把你寻。起行来上都江。 老四兄。 阮大人，带家丁莫唠叨，娘告美酒混香。 举杯，举杯，举杯。 老四兄， 请。龙宇兄，命你献的妓女可曾到来？ 该到的都到了。 今日夜间用不着他们，叫他们去礼部过堂，赶快交差，往找许允之事去吧。恩师，这是我特命他们前来伺候酒席的。留下那个最小的吧，他唤什么名字？ 他叫丽，真丽。 丽儿未必真也。 啊。 唤李真丽前来斟酒唱曲。 走。走。 恩师，请。 请。快走！待我做个女平衡。 回禀大人，李真丽带到。 李真丽，还不过来斟酒唱曲？为何摇头？ 不会。哎。 样样不会，何成名器？ 本就不是。 哭了，有心事，容你说来。 李正义，今日老爷们在此饮乐，不必独自诉冤了。 杨老爷，奴的冤屈，值得在此一诉啊！ 堂堂主公啊，官比乱朝放正，八万大军反张松，争宠特权为计谋，后庭花十一胜过天机中，把我烟花无处弄，平天下地被伤用。 错！你这逆子，胡言乱语，该当罪！ 李正义，原是东林狂士，睥睨之辈，自然是放肆，该打，该打，重重的打！ 不要看他年纪尚小，未必是那个李正义呀。 便是他又怎样？ 东林八祖，不言花结金钟，最可恨断不了的回家宗。 好大的胆！骂的是这个，他把我们都骂了。快快一边，丢在雪中。你这个奴才，当着那个大老爷这般放肆，可恨，可恨！ 啊，袁大人！袁大人！断奴才，何难处死？这是害了我宰相之徒。 是是是是是，宰相之尊，苍夷之权，天命之柄，何足介意？ 送入内廷，找个疾苦差事，叫他去做。 把他拉去吧。 奴家一颦一笑呀， 迫不及杜鹃须满胸。须满胸啊！大人， 好好一场雅集，被这奴才搅乱坏了。可恼，可笑！失敬。本将退，卿待先。无操千千。曾几不观眼前，光阴轮转。这丧门寿宴，不免擦身而入，可以何时才来？今非了，满是墙，踏破了窗。夜中儿心惶惶，来到楼前。来到梅香楼了，待我悄悄上楼，悄里装病，等他醒来，认得小侄，不知有多少惊喜呢。这是我湘君的卧室，待我轻轻推门来。这风声凛凛，倒像久关不开的。这就奇了，湘君去了哪里？湘君去了哪里？从门锁人在边，天暖地不为无。豪杰，心豪杰。花，能花自考察琉璃转，莲笼下自有个人常一步 你是何人？来我寓所。 这是我香君帐楼，你为何于此？ 我乃画师兰英，兵部杨龙友送我来此的。 原来是兰殿兄，久仰，久仰。 仁兄尊号？ 小生河南何朝宗。 哎呀，分明震耳，今日才得一会，请坐，请坐。 借问兰殿兄，不知我那香君现在哪里？ 唉，朝宗兄，那一日，马士英袁大人在赏心亭赏雪，把香君强拉去斟酒唱曲。 斟酒唱曲？那香君她， 那香君啊， 那后来呢？ 那马士英袁大人瞠目结舌，恼羞成怒，竟亲自下地踢打啊！可怜雪地流血。今是杏花。迢迢奔秋月。谁料得紫破窗棂，洒泪连盼落怕孤山深宵。无夜情，愿鸿临水送寒烟。好花知不招离人面，更伤这一世后宫深似海。我到梅楼望浩叹，乱世飘零儿女间，梅子花当须碧血溅。梅子，壮哉，湘君也。 他去天桥花，也血斩断算。他靠马家也，血将冰雪穿。他是女命恨，他是情还。少中兄，少中兄说的是，比起香君，我辈百无一用，自叹不如也。少中兄，请看我一幅画来。 香君，马也多。 这位香君事迹所感动，不揣冒昧，作此香君马眼图。画已成，尚缺游人题诗。今日仁兄来到，非你莫属了。 香君马眼，恍似重现。为此画题诗，朝中岂敢推托？我题，我题。祝贺文君燕去宫，鸿雁一路不相从。谁要自此长山客，品德并天兄弟红。 好诗，好诗！ 什么好诗？ 陆游兄，你也来了。 诗，画，珠联璧合，相得益彰也。朝中兄，我已见过困省老，知你已到秦淮，急急赶来一会。 陆游兄， 哎， 香君既已上宫，何时能回？ 日夜相告，遥遥无期。 那我就在这里等他。 师兄不可，而今马援当道，气焰方盛，朕建立水部，东林之后，复在神王，师兄名列榜首，此地万万不可久留。 有心杀人，无力回天呐！ 师兄，我与困省老合计，看来还是师公一处，既可庇护，又可报国。 少中兄，且听陆游兄一劝吧。 就此别过，蓝田兄。毕竟仇人少。贫道张耀新，本是锦衣卫堂官，因家生之变，流离江南。后又经永历朝亲封，万年去回。挂冠归于此白云庵。今逢119年7月15，广严道宗大赦金坛，欲为先帝及死难忠臣烈士修斋追荐。 请法师巡坛行洒扫之仪。 列仙堂，叩请列王下陛下，赦眉山故事结下公堂，且相争，交酒送香，受一品金刚，古来在马千秋年。 祝礼已毕，请法师普发神光，洞照三界，指示群迷。 你们禅众请居士。贫道今日祭奠我殉国君臣烈士，金陵所见，乃为金木力竭，终能再起。只为谋善不谋恶，谋大不谋小，方不负列祖列宗也。 谨记法师教诲。对面站的，分明是我湘君，湘君， 蔡郎的身影。 湘君，你，你是侯郎？是。你是侯郎？是我。你是侯郎？湘君。女，本在此处调情。你们絮絮叨叨，说的是哪里话？当此地覆天翻，亡国亡天下，匹夫倘有这志气，还连寻根寻宗，岂不可笑？ 此言差矣，从来男女失家，人之大伦，离合悲欢，情有所钟，圣人不禁，先生是何管得？ 也呸！两个臭虫！你看，国在哪里？家在哪里？君在哪里？父在哪里呀？偏是这件花月情根，不拆不断吗？ 几句话，说得朝宗冷汗淋漓，思母初醒。 真正 思母初醒。大道在真实，浓情毁人质。 你晓得了？ 弟子晓得了。 既然晓得了，就此拜丁举子为师。 是。 回头借还金，盖面是何人？弟子也晓得了。 既然也晓得了，就此拜卞玉京为师。 是。 你们换了道服，各自随师父下山去吧。 是。 你看他分金各归藏，领去秋放过了，亏了桃花扇，拆碎了一条条。再不许此童儿仕途受死。